สะอาดจะนอนเอาเลยนะกระตามว้าวโอ้ my god ว้าวโอ้สไอโฟนโอ้ my god ว้าวโอ้ว้าวโอ้ my god โอ้ว้าวโอ้น่าทำไมดิโอ้ว้าวสวยอะโอ้ว้าวอันนั้นไปมาช่างอันนี้ปัดเตะมือเดียนสวยอุ้ยไอแพดโอ้เนี่ยเฮ้ไอแพดอ่ะไอแพดมาดิโอ้สวยนะบอกท้องฉันเฮ้ฉันโอ้ว้าวดาเมายันไปใส่ข้ามก่อนโอ้เนี่ยสะบอกปองกันได้แล้วเนี่ยอะไรน้อยก่อนมาปังปองเชื้อหน่อยก่อนเห็นของตาตะบกกินนะโอ้ใจเย็นก่อนตู้ซับมวยmở thằng đi mở anh chụp bờ nhớ hay cái thằng này ô mày ô cường đi mà nhớ nó mà nhớ anh kia nhớ đi chạy đặt thằng đây rồi đây bố luôn mày nhớ đấy sao kia rồi nó anh đi giờ này anh đi giờ này tốc anh đi giờ đặt thang dưới kia không rồi một con xây đặt này làm ô này ơi làm này má nó con này làmเอาเรามาทำด่ามันอย่าตัดตัวซับตัดชุบไปโอ้นี่ใส่กันเนี่ยโอ้อันนี้มีเราตัดตัวอีกแล้วเนี่ยคอยโอ้ตัวซับโอ้อันนี้มีมันสั้นตัวเนี่ยโอ้ใบไอ้กำลังแต่ที่กับขวดติดแค่ไหนเดี๋ยวมาทำด่าเรามาทำเลยโอ้เนี่ยไอแพดโอ้เนี่ยนี่ไอแพดหน่วยนี่ก่อนโอ้ไปเราทางโอ้อันล้อไม่ทางน้องโอ้นี่โอ้เนี่ยทางขมาเนี่ยดักรอดักตามดักเซ่โอ้อันนี้ไอเพนจะไอกลางไอเพนเอาตัวซับจะดักมันกระดานนะโอ้นี่หมูลอยหิวนี่ละอท่านนี่ตอนนี้สั่นจอยยางนั่นน้อยก่อนมาเสียเอาเสียไอ้ระบายกี่ก่อนไอเพนด่าอยู่ตุ๊กเท่านี้มือจอยโอ้นี่เอาตัวซับที่ละโอ้นี่โอ้เราตัวนี่ดักทางนี้ก่อนเนี่ยดักทางนี้โอ้นี่ไม่ได้เราตัวเข้าโอ้ยใจเย็นโอ้นี่เอาน่ะเฮ้ยอันน้อยโอ้สะอาดจะนอนเอาเลยนะเช้าอ่ะว้าว my god โอ้กระตาว้าวโอ้ my god ว้าวโอ้ไอโฟนโอ้ my god โอ้ my god เอาที่เจ้าป้องเอาเนี่ยน้องเมื่อโอ้ my god โอ้น่าทำไมดิว้าวเหมียน
ai ở xa miếng tôi sao bây giờ phải sao nhưng mà thấy trời ơi ăn thôi ăn chết trời ơi wow ba sao bạn đi bảo thế mùi điên trời ơi iPad nè hey iPad đó iPad mau chết trời này wow iPad đấy lên mặt đi mò của nó wow ăn miếng oh my god wow miếng oh my god nó thăng nó to đi ba đi mua nhỉ bọt thắng bà tránh nhẹ con này oh my god wow hey tránh wow oh my god ở đây không ở đây không ở đây không ê bạn đây kia ê này này ở đây con ở bên bạn đây kia không bạn sao hả con đặt tay bay chưa anh làm mình tôi sắp cầm anh làm mình tao chào cho ta mình tôi sắp đấy này đặt chung đi đặt chung ăn rồi đấy miếng này đây chân cái bánh nó đâu tạt không nào hey liệt lại được tới đi vô sao ơi nó con